안녕하세요 재미생각 합성영화회 18번째 곡 아가의 I have a dream입니다 이 노래는 79년도에 발표했던 노래고요 영국 6회 싱글샷에서 2위까지 하고 다른 여러 나라에서 정상을 차지했던 노래입니다 또 우리나라도 각별한 이념이 있는 노래이기도 한데 2018년도 평창동계올림픽이 우리나라에서 개최가 됐잖아요 그 전에 유치를 희망하는 평창구민과 정성구민을 강원도 도민 2018명이 간절한 어떤 유치의 염원을 담아서 한목소리가 되어서 아름다운 할머니를 냈는데 그 당시 아이오스의 실사단이 그 합창을 듣고 감동을 해서 유치를 성공시키는 데 크게 기여했던 노래이기도 합니다 또한 1960년도에 흑인 인권운동가인 마틴 루터킹 목사님 워싱턴에서 인권선호문을 낭독할 당시 첫 문장이 바로 I have a dream이기도 하죠 저에게도 특별한 노래인 것이 제가 팝송 강사 초창기에 마포 지역 라디오에서 저하고 팝송 강사에 대한 어떤 그런 일에 대한 인터뷰를 한 적이 있었어요 그때 이제 좋아하는 팝송이 뭐냐고 물어봤고 한 소절 불러줄 수 있게 했을 때 제가 이 노래를 I have a dream을 불러들었죠 이 노래를 부르자 아바 이름은 너무나 유명하죠 72년도에서 82년도까지 활동한 스웨덴 대표 혼성그룹이죠 둘 쌍의 부부로 이루어졌고 이름이 아바인데 그들의 이름 첫 글자를 따서 아바가 되었는데 그 당시에 스웨덴의 굉장히 유명한 제일 큰 통조림 회사 이름도 역시 아바였대요 그래서 이름을 쓸 수 있느냐 못 쓰느냐 해가지고 약간 좀 많이 썼는데 결국 하드를 이제 얻어내서 이끌어내서 아바라는 이제 공신명을 계속 쓰게 됐다고 합니다 이 그룹이 이제 워낙에 각각 스웨덴에서 각각 유명한 뮤지션이었어요 각각 유명한 뮤지션이었는데 74년 유럽이전 송 콘테스트에서 워털루라는 곡으로 그랑프리를 수상하면서 전 세계적인 영성을 얻게 된 그룹이죠 현재까지 4억장 이상의 앨범 발매 기록을 가지고 있고요 또 2010년도에는 워커너명의 전망에 이름을 올리기도 했습니다 77년 한 해인은 볼보가 벌어들인 외화역보다 이분들이 벌어들인 외화역이 더 많을 정도로 아무튼 스웨덴 대표 최고의 그룹이죠 2008년도에는 이들의 음악이 주제로 된 이들의 살비도 주제가 된 마마미의 영화가 또 저작에서 유지션이 사랑을 받았고 소편이 최근에 개봉이 되면서 또한 사랑을 받았었죠 1999년도에는 웨스트엔드에서 뮤지컬로 공연을 하기 시작해서 현재까지도 100여개의 전 세계 100여개 도시에서 유지션이 사랑을 받고 있는 전설적인 유지션입니다 년도입니다 아베의 I have a dream 가사 속으로 같이 들어가 보시죠 I have a dream 나는 꿈이 있어요 A song to sing to help me cope with anything 부를 노래가 있는데 나로 하여금 어떻게 도와줘요? cope with 극복할 수 있도록 도와줘요 anything 무엇이든지 극복할 수 있도록 도와주는 노래와 꿈이 있어요 If you see the wonder of fairytale wonder는 경이로움이죠 내가 fairytale은 뭡니까? 동화 속 이야기죠 동화 속 이야기의 경이로움을 너가 볼 수만 있다면 You can take the future take는 거머쥐는 거죠 갖는 거예요 당신은 미래를 쟁취할 수 있어요 Even if you fail 현재 당신이 실패할지라도 말이죠 I believe in angels 나는 천사들을 믿어요 Something good in everything I see 내가 보는 모든 것 속에서 좋은 뭔가가 있다는 것도 믿어요 굉장히 긍정적인 사람인 거고 각박한 현실에만 어떤 그런 정신을 뿌리게 있는 것이 아니라 영적인 것에 어떤 내세관도 있는 그런 사람인 거죠 When I know the time is right for me 그리고 그래서 time은 때죠 때 어떤 때예요? 나에게 알맞은 때 드디어 누구나 자기 때가 있다고 하잖아요 그 때입니다 나에게 알맞은 때가 왔다라고 내가 알게 되면 I cross the stream 나는 내 물을 건널 거예요 그 영화 맘밤이야 그 첫 장면 I have a dream 부를 때 나오는 그 첫 장면이 뭐예요? 바다에 조그마한 배를 타고 소피아가 같이 소피아가 배를 타고 새벽의 어떤 그런 미명 속에서 배를 건너는 바다를 건너는 그 장면이 굉장히 인상적인데 아무튼 그때 불렀던 곡이 바로 I have a dream이죠 바로 이 대목이 그 장면을 떠올리게 하는 대목이기도 합니다 I cross the stream 내가 내 물을 건널 거예요 내 물, 강, 바다는 다 문학이나 노래에서는 그렇죠 인생을 상징합니다 도도한 어떤 인생의 물결 뭐예요? 도도한 인생의 물결을 회피하거나 거기에 정체되지 않고 맞서고 도전적으로 그리고 적극적으로 그리고 주체적으로 그렇게 인생을 살아간다는 어떤 그런 결의가 여기에 있다라고 보시면 되죠 은유적인 표현이죠 I have a dream 나는 꿈을 가지고 있어요 I have a dream a fantasy 나는 꿈이 있어요 환상의 꿈이 있어요 To help me through reality 뭐예요? 현실을 through는 관통 안 하죠 현실을 지나 도로 박박한 현실을 뚫고 지나가도록 나를 도와주는 꿈과 환상이 있어요 And my destination makes it worth the while makes it worth the while 원래는 makes it worth the while 해가지고 가치를 있게 만들다 어떤 것을 보람있게 만들어주다 그런 뜻인데 뭐 worth the while 이렇게 떨어뜨려서 써도 상관없습니다 나의 목적지는 궁극적인 나의 목적지다 꿈의 최종적인 궁극적인 목적지를 의미하는 거죠 나의 목적지는 그걸 가치 있게 만들어주는데 그건 뭘까요? pushing through the darkness 어두움을 뚫고 지나가도록 만들어 준다는 얘기죠 지나갈 가치가 있게 만들어준다는 얘기인데 그래서 어두운은 뭐예요? 은유적인 표현이죠 어두운 현실 고난 시련 현실 각박한 현실을 의미하는 거예요 그런 시련을 내가 뚫고 지나가도록 그 가치 있게 만들어준다는 거죠 목적지가 있으니까 꿈이 있으니까 still another mile 여전히 갈 길이 멀어 볼지라도 오 가사는 되게 쉽고 어렵지 않아도 되게 짧네요 다음에는 저랑 같이 악플 맞춰서 음정 박자 그리고 느낌 살려서 부르는 거 같이 연습해 보실게요 I have a dream은 어떻게 불러야 될까요? 꿈과 희망을 노래한 거니까요 꿈과 희망을 담아서 부드럽게 불러 보시겠습니다 I have a dream I have a dream A song to sing A song to sing song을 송 하지 마시고 C자 거꾸로 발음이 O하고 O 사이 발음 song to sing To help me come To help me come With anything With anything If you see the wonder Wonder죠 Wonder가 아니라 Wonder If you see the wonder 이것도 역시 C자 거꾸로 발음이에요 If you see the wonder Of a fairy tale Of a fairy tale You can take the future You can take the future Even if you fail Even if you fail Even if you fail I believe in angels I believe in angels Something good in everything I see Something good in everything I see I believe in angels I believe in angels When I know the time is right for me When I know the time is right for me I cross the I cross the 두드려 빗죠 처음으로 들어갑니다 I cross the stream I have a dream I have a dream I have a dream A fantasy A fantasy A fantasy 하고 1로 가면 안 되죠 2로 가야 되죠 저 바로 2 번호로 가서 To help me call To help me call Reality 하나 둘 At my destination 여기 다시 해볼게요 To help me call Reality 하나 둘 At my destination 하나 둘 Make it worth the while Makes it worth the while 하나 둘 Pushing through the darkness Pushing through the darkness 하나 둘 Still another mile Still another mile 하나 둘 I believe in angels Believe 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 여기 부분은 하이라이트이기 때문에 좀 강하게 불러야겠죠 When another time is right for me I'll cross the stream 아 I cross the stream 하고 I have a dream I cross the stream I have a dream 짠짠짠짠 이런 간주이 쓴 다음에 달성이나 코다에서 처음으로 돌아와서 I have a dream, a song to sing to help me cope with anything If you see the wonder of a fairy tale You can take the future even if you fail 코다에서 I believe 코다가 여기 있네요 I believe in angels Something good in everything I see I believe in angels When another time is right for me I cross the stream I have a dream I cross the stream I have a dream 하고 휘네 끝납니다 I have a dream A song to sing To help me cope I have a dream I have a dream I have a dream I have a dream A fantasy I have a dream A fantasy 한글자막 by 한효정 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 한글자막 by 한효정